폐섬유증, 폐섬유화증, 특발성 폐섬유증, 특발성 폐섬유화증, IPF, 간질성 폐질환. 기침은 폐섬유증의 초기 증상이 아닙니다. 특발성 폐섬유증은 호흡곤란이 있는 상태에서 진단을 받으시는 경우에는 3년 생존율이 50% 이하, 호흡곤란이 없는 상태에서 진단을 받으시는 경우까지 포함한 5년 생존율이 40% 이하로 알려져 있을 정도로 위험한 질환입니다. 그럼에도 불구하고 폐섬유증의 초기 환자분들은 기침조차도 없으십니다. 만약 다른 호흡기 질환이 아닌 폐섬유증으로 기침이 있을 경우에는 이미 폐섬유화의 진행이 상당히 진행된 상태일 가능성이 높습니다. 따라서 기침만으로는 폐섬유증을 조기에 예측할 수 없습니다. 대부분의 폐섬유증 환자분들께서 폐섬유증으로 진단받으시는 과정이 다른 호흡기 증상의 불편함으로 검사를 받던 중 아시게 되는 이유이기도 합니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.